เมาก่อน ถ้าบ่เมาไปบ่ได้อ้าย กูว่าแล้วบักอันนี้ มึงอยากกินเหล้า มึงก็ว่ามึงอยากกินเหล้า มึงอย่าเอาผีภาษามาอ้าง มันบ่ยากหรอกเรื่องเหล้าน่ะ เพราะกูก็อยาก ก่อนฉายหนังในค่ำคืนนี้ บอสน้อยธิดาลาว พานักแสดงออกมาเบิ่งตรวจตาหนังก่อนที่จะเข้าโฮงฉาย ค่ำคืนที่ผ่านมานี้ ฟังแต่เสียงก็ยังม่วนกุ๊บ เห็นโปสเตอร์หนังก็ยังตื่นเต้นแทนผู้ที่ซื้อบัตรจองตั๋วเข้ากลุ่มปิดในมื้อแลงนี้ สวัสดี สบายดี FC แฟนคลับหมดสู่ผู้สู่คน มาพบมาพ้อกับเจบ่าวลาวในคลิปนี้ ก็ต้องบอกว่าหนาวเช่นเก่าเช่นเคย แต่ว่าจะหนาวน้อยกว่ามื้อวานนี้ แต่ว่าความรู้สึกแตกต่างบ่ ก็บ่แตกต่าง มื้อวานนี้ตอนเช้าๆ อากาศ 11 องศา มามื้อนี้ 12 องศา ในขณะที่เจบ่าวลาวเฮ็ดคลิปเฮ็ดข่าวนี่ก็จะฮอด 8 โมงแล้ว คันเจตื่นมาช่วงประมาณ 6 โมงเช้านี่ก็บ่แตกต่างกัน ก็น่าจะ 11 องศา แล้วก็เห็นพี่น้องทางขอนแก่นทางแถวนั้นนะ ก็โพสต์ลงอยู่ว่า 11 องศาคือกัน สรุปรวมแล้วอยู่ล่องตามฝั่งแม่น้ำของ บ่ว่าจะอยู่แคมของ บ่ว่าจะอยู่เข้าไปใน ก็องศาเนาะ ความเหน็บความหนาวก็บ่แตกต่างหยังจากฝั่งลาว โอ้ ท่านผู้ชม FC แฟนคลับ อดเอาแน่เด้อ พากันนุ่งเครื่องหนาวๆ คือเจบ่าวลาวแน่เนาะ อ่ะ กลับเข้ามาสู่หัวข้อหลักของพวกเฮา เฮาก็ติดตามมาแล้วแหละ การถ่ายทำหนังสั้นสำนึกฮักบ้านเกิดของพ่อครูศรีวิไล มีนักแสดงหลัก ตัวเด่นดาวดังก็คือน้องธิดาลาวมาแจมนำกันท่านผู้ชม เพื่อว่าจะดึงกระแสให้กระแสของน้องธิดาลาวมันดังต่อเนื่องเนาะ ให้ลูกมีพื้นที่ยืนขึ้นกว่าเก่า ให้ลูกมีพื้นที่ให้ติดกระแสอยู่แวดวงการบันเทิงนี่ไปนานๆ ว่าซั่นเด้ ช่วงรอท่าที่จะปล่อยเพลงใหม่ของน้องธิดาลาวออกมาก็ได้เนาะ เฮาก็จะได้เห็นการถ่ายทำ บ่ว่าจะอยู่ทางฝั่งไทย บ่ว่าจะอยู่ทางฝั่งลาว บรรยากาศก็ค่อนข้างว่าแตกต่างกันหลาย พวกเจ้าจะได้รับชมแบบหลายอรรถรสอยู่ในหนังเรื่องเดียวกัน ดังที่ต้นคลิปพวกเจ้าเห็นนั่นละ มื้อคืนนี้ก่อนที่จะเฮ็ดไลฟ์สด มอบความสุขให้กับบรรดาแฟนๆ ทั้งพ่อครูศรีวิไลเนาะ ก็จัดตั้งเปิดหนังฉายเป็นรอบปฐมทัศน์ รอบปฐมฤกษ์ ให้กับนักแสดงได้เบิ่งสากลในมื้อคืนนี้ เพื่อเป็นการกวดการายละเอียดเนาะ ครั้งสุดท้ายมันก็บ่แตกต่างอีหยังกับหนังฟอร์มยักษ์ฟอร์มใหญ่ดอก เนาะ เขาเจ้าถ่ายทำตัดต่อเรียบร้อยแล้ว หนังฟอร์มใหญ่ก็คือกัน ก็จะได้นำเข้าโฮงหนัง และก็จะได้เอิ้นผู้หลักผู้ใหญ่ แล้วก็ผู้ที่ลงทุน ผู้ที่ออกเงิน เจ้ามือใหญ่มาเบิ่ง มาเบิ่งกวดกา เจ้ามือใหญ่ก็พอใจแล้ว บ่ได้ให้ปรับให้แก้หม่องใด หนังเหล่านั้นก็จึงได้ออกมาถ่ายทอดมาสู่ตลาด ท่านผู้ชม มันเป็นแบบนี้ แล้วพ่อครูศรีวิไลก็บ่แตกต่างกับหนังฟอร์มใหญ่ฟอร์มยักษ์เลย หนังฟอร์มใหญ่เฮ็ดแนวใด พ่อครูศรีวิไลก็เฮ็ดแนวนั้น แตกต่างว่าตัวนี้มันหนังลงทุนน้อย และใช้ศิลปินผู้ที่บ่โด่งบ่ดังทางด้านการแสดงมาก่อน เนาะ กะมีสองสามคนกะสิจื่อหน้าจำตากันอยู่ในกลุ่มพวกเฮานั่นแหละ กะจะมีไอ มีปาด น้องธิดาลาว แล้วก็มีเอื้อยวิไลพรบ่ คันจำบ่ผิด ไอเค แดงแกงละวา เหล่านี้เป็นต้น ท่านผู้ชม แล้วกะมีนักแสดงร่วมเนาะ ก็สิมีพ่อแม่ประชาชนที่อยู่ทางบ้านใกล้ชิดของพ่อครูศรีวิไลนั่นมาเข้าร่วมแสดงนำ ข้อยเชื่อว่านะ ด้วยความเป็นบ้านๆ มันอาจจะซื้อใจคนบ้านๆ คือพวกเฮาเจ้าข้อย คนอีสานแล้วก็คนลาวได้ อาจจะไปซื้อใจคนกรุงเทพฯ กรุงไทยบ่ได้ แต่ว่าเป้าหมายของพ่อครูศรีวิไลก็บ่ได้เฮ็ดกว้างขวางขนาดนั้นดอก เฮ็ดมาเฉพาะให้กลุ่มที่เพิ่งพอใจมาติดตามพ่อครูกับลูกสาวธิดาลาวเท่านั้นแหละ แต่คันถ้ากรณีว่ามีคนกรุงเทพฯ กรุงไทย มีคนภาคอื่นมาเห็นแล้วเบิ่งมัก ก็ด้วยความยินดีเนาะ ยินดีให้เข้ามาเบิ่ง ให้เข้ามาชม ยินดีต้อนรับ แต่ว่าทีแรกๆ ก็บ่ได้ฝันสูงขนาดนั้นดอก เพราะว่าหนังบ่ได้เป็นหนังฟอร์มยักษ์ฟอร์มใหญ่ เป็นหนังประเภทกัน ลักษณะคือว่าคันสิว่าเฮ็ดลิ่นๆ ก็ว่าแม่นเนาะ ลงทุนก็บ่หลาย เอาจิตใจนี่มาสู้ชนเอา ว่าซั่นเด้ ขนาดโตนักแสดงนะ เบิ่งนะพวกเจ้า ก็ยังอดหัวบ่ได้แล้ว ทุกคนเลยมื้อ ตามที่เบิ่งตอนคลิปข้างต้นนะ ทุกคนเลยหัวแอก ธิดาลาวหัวดังกว่าหมู่ ขนาดโตนักแสดงเขาฮับบท เขาฮู้จักบทแล้ว เขายังอดหัวบ่ได้ขนาดนี้ แล้วภาษาอีหยังคือพวกเฮาเป็นคนนอก พวกเฮาเจ้าข้อยนี่เป็นคนนอก ไปเห็น มันยิ่งจะบ่หัวคือเก่าบ่ หือ มันยิ่งจะบ่หัวกว่าเก่า มันยิ่งจะบ่มีความสุขหลายกว่านั้นบ่ พวกเจ้าก็คิดเอาแหม อันนี้บ่แม่นว่าข้อยอวยหนังพ่อภูกับนะ น้องธิดาลาวใด๋ บ่แม่นว่าข้อยอวย บ่แม่นว่าข้อยออย พวกเจ้าให้มาซื้อบัตรจองตั๋วมาเบิ่ง อันนี้ข้อยอิงตามเนื้อผ้าที่ข้อยเห็น เห็นโปสเตอร์หนังก็มีมนต์ขลังแล้ว เห็นการเปิดฉายให้ศิลปินนักแสดงเบิ่ง ข้อยก็เห็นแล้ว ข้อยก็เลยอิงตามเนื้อผ้าเอามานำเสนอให้พวกเจ้าฟังหั้นนะ สำหรับไผจะซื้อบ่ซื้อ มันก็เรื่องของซุมเจ้าก็แล้วกันเนาะ จักหน่อยสิว่า โอ้ย ธิดาลาวเป็นคนลาวเด้ ก็สิอวยสิออยกันหั้นแหละ บ่เด้ สิเป็นคนลาว สิเป็นคนไทย สิเป็นคนชาติใด ข้อยก็เฮ็ดแบบตรงไปตรงมา ตรงไปตรงมา ดีข้อยก็ว่าดี งามข้อยก็ว่างาม เมื่อก่อนมีศิลปินลาวบางคนก็มาอยู่ประเทศไทยกัน คันบ่ดีข้อยก็ว่าบ่ดี เดินบ่ดี เฮ็ดนิสัยบ่ดี ข้อยก็ออกข่าวว่าบ่ดี บ่เหมาะบ่สม ข้อยก็ตำหนิติเตือนไป วิพากษ์วิจารณ์ตรงไปตรงมา อันนี้คือทั้งพ่อภู ทั้งธิดาลาว ทั้งแม่เพิ่ง ทั้งทีมงานเขาเจ้าเฮ็ดออกมาดี ข้อยก็ว่าดี ข้อยก็ซื้อไปแล้วเรียบร้อยละ ซื้อไปแล้ว มื้อแลงนี่ก็พบพ้อกัน ท่านผู้ชม หลังจากที่ข้อยได้เบิ่งแล้ว ข้อยก็สิมารีวิวคือเก่าหั้นแหละเนาะ สิมารีวิวคือเก่า มารีวิวว่าเป็นจั่งใดเนาะ ซื้อซะ 29 บาท 29 บาทนี่ ถ้าสมเทียบใส่กับคนไทยแล้ว โอ้ย แม่นเงินเศษเหรียญเศษเหลือซื่อๆนะ เพราะพี่น้องคนไทยคนมีเงินมีคำอยู่แล้ว เอามาเทียบใส่กับอันน่ะ พี่น้องฝั่งลาวนี่ ห้วย อย่าว่าได๋ เป็นเงินกีบก็ตกอยู่ 20,000 กว่ากีบพุ้นได๋ ถามว่า 20,000 กว่ากีบอยู่ทางฝั่งลาวนี่ ซื้อหยังได้แด่ ก็สามารถซื้อข้าวได้คาบหนึ่งพุ้นได๋ ซื้อข้าวได้คาบหนึ่ง ยกตัวอย่างมาคือข้อย โอ้ มีเงินแต่ 20,000 กีบ 20,000 กีบนะ ข้อยก็สามารถเอาไปซื้อเนาะ เอ็มร้อยได้ป๋อง ได้สองป๋อง คันจะเอาไปซื้อหมี่ไวๆก็ได้อยู่สองถุงสามถุง เห็นบ่ ได้กินข้าวคาบหนึ่ง แล้วมีบางบ่อนยังขายเฝอก๋วยเตี๋ยวนี่ ก็มีอยู่ 20,000 กีบ เห็นบ่ล่ะ ถามว่าสำหรับพวกเฮานี่สำคัญบ่ สำคัญหลาย เงินส่ำนี้ เพราะว่าช่วงนี้มันช่วงข้าวยากหมากแพง เงินเฟ้อ แต่พวกเฮาคนลาวก็ยังตัดสินใจซื้อ เพื่อจะสนับสนุน ซัพพอร์ต เพราะว่าเห็นอกเห็นใจที่เขาเสียสละเวลาเงินคำมาเฮ็ดหนังให้พวกเฮาเบิ่ง เอ้า สรุปรวมแล้วจะเป็นแนวใด เฮาไปพ้อกันมื้อแลงนี่เด้อ เกี่ยวกับหนังเรื่องนี้ก็ได้ ว่าผลมันสิออกมาแนวใด หลังจากเจบ่าวลาวเบิ่งแล้วก็จะเป็นมื้อฮือ มื้ออื่นพุ้นแหละจึงจะได้มารีวิวให้ทุกคนฟังกันแล้วกัน สำหรับคลิปนี้ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ ผู้ใดซื้อบัตรกลุ่มปิดของหนังเรื่องนี้แล้ว ขอความกรุณาส่งข่าวมาใต้คอมเมนต์เบิ่ง เจบ่าวลาวก็มาวัดว่าสิมีจักคนแท้เนาะ ที่เป็น FC เจบ่าวลาวอยู่นี่ สำหรับคลิปนี้สบายดี